అమ్మా నాన్న రెక్కలాడితేనే బుక్కెడు బువ్వరా, వాళ్ళ రెక్కల కష్టపోసేమట సుక్కల దారను నేనురా. అమ్మగారితో మీ జర్నీ అంటే మీకు ఊహ తెలుసా? అంటే అమ్మ ఎలా చూసుకునేది? ఇల్లు కట్టి ఒక 3-4 months తర్వాత ఒక 6 monthsలో చనిపోయింది. కానీ నువ్వు ఎప్పుడు నా కొడుకు గొప్పోడు కావాలనేసి అన్నావు కదా, అమ్మ నేను ఇలా గొప్ప ఉన్నాయి నేను అని చూస్తాను నువ్వు లేవు. ప్రవీణ్ అన్న ఎవరికైనా ఐ లవ్ యూ చెప్పాడా? మనస్సాక్షి నేను ఒట్టేసానంటే నాకు ఇష్టమైన పర్సన్ ఫైమాకి నాకున్న బాండింగ్ అలాంటిది. మీకు జరిగిన ఏదైనా విభేదం ఎవరితోనే ఉందా? అంటే వాళ్ళ వల్ల నేను కొద్దిగా బాధపడ్డా. ఇప్పుడు నార్మల్గా కొంతమందికి ఎవరికైనా మైలేజ్ వెళ్తుంటే తొక్కేసేయాలని కొంతమంది అనుకుంటారు బేసిక్గా. అంటే ఇప్పటివరకు ఆ సిచ్యువేషన్ ఎవరికి చెప్పలే, ఎవరికి తెలియదు ఇది.